వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను చికెన్ మసాలా గ్రేవీ ప్రిపేర్ చేస్తున్నాను. ఇది రైస్కి రోటీస్కి చాలా బాగుంటుంది ఫ్రెండ్స్. ఈ తయారీ విధానం చూద్దాము. 1/2 kg చికెన్ తీసుకున్నాను. ఇది నీట్గా కడిగి ఉంచుకున్నాను. ఇంకా ఇందులోకి మసాలా కోసము పచ్చిమిర్చి 5 తీసుకుంటున్నాను. అలాగే వెల్లుల్లి కొంచెము, అల్లం కొంచెము, టమోటాలు 3 తీసుకున్నాను. ఒక మిక్సీ జార్ తీసుకొని ఈ మసాలాలన్నీ అందులో యాడ్ చేసుకొని గ్రైండ్ చేసుకోవాలి. ఇది ఫైన్ పేస్ట్ లాగా చేసుకున్న తర్వాత ఇప్పుడు చికెన్ మసాలా గ్రేవీ రెడీ చేసుకుందాము. స్టవ్ వెలిగించుకొని ప్యాన్ పెట్టుకున్నాను. అందులో 2 స్పూన్స్ ఆయిల్ వేస్తున్నాను. ఆయిల్ హీట్ అయ్యాక జీలకర్ర 1 స్పూన్, ఒక పెద్ద సైజు ఆనియన్ తరిగి ఉంచుకున్నాను. ఈ ఆనియన్స్ కూడా యాడ్ చేసుకుందాము. ఆనియన్స్ మగ్గడానికి కొద్దిగా సాల్ట్ కూడా యాడ్ చేసుకుందాము. ఈ ఆనియన్స్ ఫ్రై అవ్వాలి. ఇప్పుడు కరివేపాకుని యాడ్ చేసుకుందాము. ఇది కొద్దిగా ఫ్రై అయిన తర్వాత రెడీ చేసుకున్న మసాలాని ఇందులో యాడ్ చేసుకుందాము. ఓకే ఫ్రెండ్స్, ఆనియన్స్ వేగిపోయాయి. మసాలాని యాడ్ చేసుకున్నాము. ఇప్పుడు ఈ మసాలా పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. ఇందులో పచ్చిమిర్చి, జీలకర్ర యాడ్ చేసాం కాబట్టి ఈ మసాలా గ్రేవీ చాలా టేస్టీగా ఉంటుంది. పసుపు కొంచెం వేసాను. అలాగే 1 స్పూన్ మిర్చి పౌడర్ వేసుకున్నాను. అలాగే ధనియా పౌడర్ 1 స్పూన్, గరం మసాలా 1/2 స్పూన్. ఇవన్నీ బాగా మిక్స్ చేసుకోవాలి. బాగా ఫ్రై అవ్వాలి. చూసారా, ఆయిల్ వదులుతూ ఉంది. చికెన్ మసాలా బాగా ఫ్రై అయిపోయింది. ఇప్పుడు చికెన్ యాడ్ చేసుకుందాము. ఇలా చేసుకున్న చికెన్ చాలా టేస్టీగా ఉంటుంది ఫ్రెండ్స్. నచ్చితే మీరు ట్రై చేసి చూడండి. అలాగే సరిపడా సాల్ట్ యాడ్ చేసుకున్నాను. రాక్ సాల్ట్ యాడ్ చేసుకున్నాను నేను. రాక్ సాల్ట్ అయితే చాలా బాగుంటుంది కర్రీస్కి. సాల్ట్ కన్నా ముక్కలకు పట్టేటట్టు బాగా మిక్స్ చేసుకోవాలి. మూత పెట్టి 5 నిమిషాలు ఈ చికెన్ని మగ్గనివ్వాలి. 5 నిమిషాల తర్వాత మూత తీసి చూద్దాము. చూసారా, బాగా మగ్గింది ఫ్రెండ్స్. ఇప్పుడు ఇందులో సరిపడా వాటర్ని యాడ్ చేసుకుందాము. సరిపడా వాటర్ని యాడ్ చేసుకున్నాను. ఇప్పుడు మూత పెట్టి మరో 15 నిమిషాలు ఉడకనిద్దాము ఈ చికెన్ని. ఇప్పుడు మూత తీసి చూద్దాము. చూసారా, గ్రేవీ రెడీ అయిపోయింది. బాగా ఉడికిపోయింది చికెను. ఫైనల్గా కొత్తిమీరని యాడ్ చేసుకున్నాను. సాల్ట్ సరిపోయిందో లేదో చెక్ చేద్దాము. సరిపోయింది ఫ్రెండ్స్. చికెన్ ముక్క ఉడికిందో లేదో చూద్దాము. బాగా ఉడికిపోయింది. ఓకే ఫ్రెండ్స్, ఇది రెడీ అయిపోయింది. నచ్చితే మీరు ట్రై చేసి చూడండి. స్టవ్ ఆఫ్ చేసుకుని సర్వింగ్ బౌల్లోకి తీసుకుంటున్నాను. ఓకే ఫ్రెండ్స్, నా వీడియో నచ్చితే లైక్ చేయండి. అలాగే కామెంట్స్ తెలియచేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ ఫ్రెండ్స్.